엽떡 먹다 친구랑 절교했어. 어제 친구가 엽떡 먹으러 가자는 거야. 그런데 난 매운 거 준나 못 먹어서 당연히 안 간다 했지. 그런데도 친구가 계속 가자길래 나는 주먹밥만 먹는다고 했고, 친구도 오케이 하길래 주먹밥값 2,000원만 들고 친구 만나러 갔어. 만나서 떡볶이를 시키고 먹는 도중에 걔가 나한테 얼마 가져왔냐고 물어보는 거야. 그래서 내가 2,000원 가지고 왔다니까. 그 친구가 떡볶이 14,000원이잖아. 이러길래 난 주먹밥만 먹는다고 했는데, 하니까 그렇다고 딱 네 먹을 것만 가져오냐 이러는 거. 그래서 열받아서 뭔 소리냐고 나는 떡볶이 먹지도 않았는데 당연히 내가 먹은 것만 내지 하니까 비웃으면서 아대서 크크크 존나 치사해 이러더라. 그리고 10,000원짜리 한 장 테이블에 내놓고 가더니 톡으로 욕하면서 다시는 보지 말자더라 크크크. 그렇게 친구 사귀지 말래. 지가 먹은 건 지가 계산해야지.